యూను అమ్మాయిల అబ్బాయిలు మంచి ఫ్రెండ్స్గా ఉండొచ్చు కదా. నీకు తెలుసు కదా. ఓయ్, నాకు ప్రామిస్ చేయి, ప్రతి విషయం ఓపెన్గా షేర్ చేసుకోవాలి నాతో, ఓకేనా? ప్రతిదీనా? నిజమా? యా రియలీ. ఫస్ట్ నువ్వు నాకు ప్రామిస్ చేయి. ఓకే, ప్రామిస్. ఓయ్, నో చీటింగ్. ఓయ్, ఏంటి ఊ అని సైకిల్ చేస్తున్నావు? ఇప్పుడు నీ సంగతి చెప్తా. దీని అమ్మ జీవితం. ఒరే, నీకు మంచి అవకాశం దొరికింది, కానీ నువ్వు అలా చేయకూడదే. కానీ నువ్వు చూసిన విషయం తనకు తెలిసిపోయిందనుకో, అమ్మో, అది తెలిసి కూడా నువ్వు చెప్పలేదనుకో, నీకు ఉంటుందిరా. ఒరే, నువ్వు మంచోడు రా, నువ్వు బెస్ట్ ఫ్రెండ్ కూడా, కానీ నువ్వు తప్పకుండా చెప్పాల్సిందేరా. కానీ ఎలా? హౌ? డైరెక్ట్గా చెప్పేస్తే ఎలా ఉంటుంది? ఏం జరగొద్దులే. చెప్పేద్దాం. ఓయ్, నీ షర్ట్ బటన్ ఓపెన్ అయింది. నీ అబ్బా, ఇందాక నుంచి చూస్తూ చెప్పలేదు కదా నువ్వు నాకు. అది కాదే, చెప్దాం అనుకున్నా, కానీ ఇంత ఫాస్ట్ గా నువ్వు చూస్తావు అనుకోలేదు. దీనమ్మ, అసలే ఇది మెంటల్ది. ఇది కొడితే నా పరిస్థితి ఏంట్రా? చూద్దాంలే, అదేదో నేనే పెట్టేస్తే పోద్దుగా. ఏం చేస్తున్నావు? నీ అబ్బా, నేను వీడియో గేమ్ ఆడుకుంటుంటే నువ్వు నన్ను కావాలంటే నువ్వు నీ చేత్త ఐడియాలో. రేయ్, ఇలా చేస్తే ఎలా ఉంటది? సెల్ఫీ దిగి ఫోటో ద్వారా చూపిద్దాం. సెల్ఫీ దిగుదాం. నీ షర్ట్ బటన్ ఓపెన్ అయింది. అది చూసే కదరా పిక్ తీసింది. అది కాదు తల్లి, నేను చెప్పి. అయినా ఇవన్నీ వర్కౌట్ అయ్యేటట్లేవు, కానీ సైకిల్తో చెప్తాం. ఏమైందిరా? యు నో వాట్, నువ్వే చెప్పాలి దానికి. ఎంతైనా తను నా బెస్ట్ ఫ్రెండ్ కదా. నో, ఇప్పుడు నువ్వు చెప్పుకుంటే తను ఎలానే బయటకు వెళ్తే దట్స్ నాట్ గుడ్, రైట్? సో ఏది ఏమైనా సరే తనకి ఈ విషయం చెప్పాల్సిందే, అది నా బాధ్యత. షర్ట్ బటన్ ఓపెన్ అయింది. వాట్, ఏంటి అలా చూస్తున్నావు? నథింగ్. బటన్ ఓపెన్ అయిందని నువ్వైనా చెప్పొచ్చు కదా. అవునా? యా రియలీ. నేను చెప్పకూడదు అనుకున్నా, నీకు తెలుసు కదా. అంటే నా షర్ట్ బటన్ ఓపెన్ గా ఉంటే చూడాలనే కదా. అది కాదు తల్లి, చెప్పేది నీకు దండం పెడతా. ఏ మాటగా మాట చెప్పుకోవాలి కానీ అబ్బాయి, మంచోడుగా ఉండడం చాలా కష్టంరా నాయనా. ఏడు పట్టుకొచ్చారా దీన్ని? నిజంగానే కొడి తింగుతుంది ఇది.